తెలుగు రాష్ట్రాల్లో పలు ప్రాంతాల్లో సంభవించిన భూప్రకంపనలతో ఒక్కసారి ఉలిక్కిపడ్డ జనం, ఒక్కసారి తమ ప్రాంతాల్లో భూకంపం సంభవించిన ప్రజలేమో మళ్ళీ తమ ప్రాంతంలో ఎక్కడ కంపిస్తుందో అని, భూకంపం రాని ప్రాంతాల్లో ప్రజలేమో తమ ప్రాంతాల్లోని ఎక్కడ భూకంపం వస్తుందో అని బిక్కుబిక్కుమంటూ 1-2 రోజులు భయపడుతూ గడిపారు. భాగ్యనగరానికి ముప్పు లేదని శాస్త్రజ్ఞులు చెప్పడంతో ఈ ప్రాంతవాసులు ఊపిరి పీల్చుకున్నారు. అయితే ఈ ఘటన నుండి తేరుకోకముందే తెలంగాణలో ఒక చోట స్వల్పంగా భూప్రకంపనలు కనిపించి మళ్లీ ప్రజలను భయభ్రాంతులకు గురిచేసింది. మహబూబ్ నగర్ జిల్లాలో శనివారం మధ్యాహ్నం 12 గంటల 15 నిమిషాలకు స్వల్ప స్థాయిలో భూప్రకంపనలు కనిపించాయి. రిక్టర్ స్కేల్పై వీటి తీవ్రత 3గా నమోదైనట్టు అధికారులు తెలిపారు. కౌకుంట్ల మండలం దాసరపల్లి కేంద్రంగా ఈ ప్రకంపనలు సంభవించాయి.